ถระ พระมัชฌิมะนวกะ ขอเจริญสุขเจริญธรรม สาธุชนคนมีบุญทั้งหลาย ขออนุญาตใช้ภาษาบ้านเฮาเนาะ คันเว้าภาษาไทยไปบ่ได้แท้ ก่อนอื่นก็ต้องเว้าความในใจจักเล็กจักน้อยเนาะ ก่อนที่ได้มาบวชนี่ก็บ่ต้องเว้าหยังมากมาย ก็ที่ได้มาอยู่นี่ก็บ่ได้ตั้งใจเจตนามาดอก แต่บ่ฮู้ว่าบุญกรรมอิหยังมันผลักไสมาเนาะ มาอยู่นี่ มาอยู่แรกๆ มาอยู่แรกๆ ก็ได้มาปีแรก ปีแรกก็มาได้ มาแต่ก่อนนี่มาอยู่ในโบสถ์นี่เนาะ เอาไปทีหลัง เดี๋ยว ได้เห็นครูบาอาจารย์เพิ่นเทศน์ เสียงอารมณ์ แต่ก่อนบ่ได้คิดว่าสิเรียนบาลีดอก เพราะว่าถามครูบาอาจารย์รูปใดรูปใดเพิ่นก็ว่าบาลีมันยาก มันยาก ก็เลยบ่คิดว่าสิเรียน บาดนี้อันแนวที่ว่าให้ความคิดเฮาเปลี่ยน ที่ว่าอยากมาเรียนนี่ คือเวลาครูบาอาจารย์เพิ่นเทศน์เนี่ย ตอนเพิ่นเทศน์ไปธรรมดา เฮาก็ฟังไปธรรมดาแม่นบ่ บ่มีหยังหรอก แต่เวลาเพิ่นยกพุทธภาษิต หรือว่าธรรมบทคาถาขึ้นมานี่ ฟังแล้วมันมีปีติ มันดีใจซาบซ่านขนลุกขนพองนะ มันฟังแล้วมันรู้สึกว่ามันขลังนะ ว่าง่าย ภาษาบ้านเฮามันขลังเนาะ ก็เลยอยากจะเรียนบาลี ก็เลยมา ครูบาอาจารย์เพิ่นให้ขึ้นเทศน์เทิงโบสถ์เนาะ เทศน์ก็บ่เป็นดอก เทศน์ใหม่ๆ เนาะ ก็เลยเทศน์ไปตามแบบว่าความรู้สึกนั่นแหละ เหมือนตอนนี้แหละ บัดนี้ก็เลยเว้าว่า จะเรียนบาลี ขอแค่ว่าได้แค่ประโยคสาม ได้แค่ประโยคสามแล้วก็ว่าที่สิกลับเมือบ้านนะ เมือวัดนะ พอได้ให้เป็นที่พึ่งพาอาศัยของญาติโยมเฮาทางบุญนะ เพราะว่าทางบุญมันก็บ่ค่อยมีมหาเปรียญปานใดนะ บัดนี้พอเข้าไปเรียนแล้ว มันพูดถึงว่ามันยากเนาะ บาลีที่บอกว่ามันง่ายนี่ คือที่เว้าบ่ได้ดอกว่ามันง่าย มันยากเบิดทุกอย่าง แม้แต่ท่องศัพท์ อดหลับอดนอน แปลหนังสือสองเล่ม บัดนี้เรียนไปเรียนไปก็ โอ้ย บ่ได้ดอกเว้ย ยากโพด ท้อนะ แต่ก็บ่ท้อ เรียนไปเรียนไปก็ โอ้ย ยากโพด บ่ได้ดอกเว้ย บัดอย่างหนึ่งก็คือจั่งมีกำลังใจเนาะ บัดอย่างหนึ่งก็คือจั่งท้อ บัดหนึ่งคือกำลังมีกำลังใจ เรียนไปเรียนมา โอ้ย ได้บ่น้อ ได้บ่น้อ บัดได้ประโยคหนึ่งสองแล้วก็ยังบ่เท่าใดดอก ประโยคหนึ่งสองนี่ 4 ปีพุ้นเด้ ประโยคสามว่าสิได้ 2 ปี ปี 2 ปีที่ผ่านมา มันก็บ่ได้แหม เหมือนจะได้แต่ไม่ได้ เหมือนจะรู้กับไม่รู้ บาลีนี่มันลึกซึ้งละเอียด หลายเกร็ดเล็กเกร็ดน้อยเยอะแยะมากมายก่ายกอง คันเฮาบ่ได้ว่าผู้ขยัน หรือว่าผู้ที่เขาเพิ่นมีปัญญาดีเนาะ ครูบาอาจารย์ผู้มีปัญญาดีๆ นี่ 2 ปี 3 ปีเพิ่นก็อาจจะได้บ่ แต่ว่าเฮาพูดถึงเฮาเนาะ เฮามาเรียนตอนมีอายุ แล้วก็ภาษาที่เฮาบ่เคยเห็นน่ะ เรียนประโยคหนึ่งสองนี่ส่งกระดาษเปล่าเลย มันเขียนบ่ได้จักโต เขียนบ่ได้จักโต มันยาก บัดนี้ตั้งจิตตั้งใจว่า โอ้ย เดี๋ยวจั่งใดก็สู้เอาประโยคสาม คันได้ประโยคสามนี่สิเซาแล้ว พอแล้ว บ่ไหวแล้ว เมื่อยแฮงแล้ว สิกลับวัด สิกลับวัดแล้ว บัดพอได้ประโยคสามเป็นจั่งใดฮู้บ่ ความรู้สึกมันเปลี่ยน เป็นหยังคือเปลี่ยน มันได้แล้วมันมีกำลังใจ อยากจะเรียนต่ออีกพุ้นเด้ เดี๋ยวนี้ เอ้ย ว่า ก็เลยว่า เอ้า สิเรียนต่ออีก เพราะว่าภูมิประโยคสามเฮานี่ก็คือภูมิประโยคสามเนาะ บางครั้งบางโอกาส ศัพท์ยากๆ เฮาก็ยังบ่ทันได้แปลได้นะ ความหมายนะ ก็เลยว่าอยากจะเรียนอีก จะสู้เอาอีกจักหน่อย ก็เลยว่าคิดไปคิดมา คือครูบาอาจารย์เพิ่นถามว่า หรือว่าอันครูบาอาจารย์ผู้ใดไปเรียนนำกันนี่ เพิ่นถามว่า "กูหิงเรียนอีกบ่?" เพิ่นว่า "ผมมีลมหายใจผมก็เรียนแล้ว" เพิ่นนะ เด้ เว้าให้กำลังใจเจ้าของอะนะ ก็เลยคิดว่าสิเรียน ตอนกลับบ้าน กลับไปเยี่ยมครูบาอาจารย์อยู่วัดเนาะ ครูบา ทีแรกว่าคันผมบ่ได้เรียนต่อปริญญาตรี ก็ผมก็อาจจะกลับมานะครับ พระอาจารย์ แต่คันผมสิเรียน ผมก็บ่ได้กลับมานะครับ บัดนี้พระอาจารย์เพิ่นก็เลยบอกว่า ก็เรียนก็เรียนเลย ท่านว่า แล้วก็เวลานั้นฮอดยามก็กลับมายามครูบาอาจารย์ กลับมาวัด มาเยี่ยมโยมพ่อโยมแม่ก็บ่เป็นหยัง อันนี้ก็มันได้ข้อคิดอีกอย่างหนึ่ง สรุปแล้วคือเพิ่นอยากให้เรียนนั่นล่ะ ครูบาอาจารย์ทุกคนเพิ่นก็อยากให้เรียน เวลาแต่ก่อนนี่ เวลาครูบาอาจารย์สวดมนต์ หรือว่าญาติโยมเพิ่นอาราธนาธรรมหยังอยู่ทางบ้านนี่ เพิ่นว่า พรหมา จะโลกาเด้ เพิ่นเว้าพรหมานะ เวลาเฮาเคยอยู่นี่เนาะ เฮาเคยอยู่กับครูบาอาจารย์ผู้เพิ่นเรียนประเรียนเนาะ เวลาเฮาไปฟังอยู่หั่น อันใดมันผิดนี่ เฮาฮู้จักเลยว่ามันผิด โอ้ อันนี้มันผิด อันนี้มันผิดนะ แต่ว่าคือจั่งอัน คือเพิ่นเว้าว่า อัน คัจฉามิอะเนาะ ทุติยัมปิ พุทธังสรณังคัจฉามินี่ ข้าพเจ้า แม้ครั้งที่สองข้าพเจ้าขอถึง อันอยู่นี่เพิ่นบอกว่าขอถึงเนาะ แต่ว่าอยู่บ้านเพิ่นว่าขอถือเอาเนาะ ขอถือเอา แต่บ่ฮู้ว่ามันแปลได้บ่ได้ก็บ่ฮู้เนาะ แต่ว่าด้วยธาตุของมันนี่ คือคำว่าธาตุนี่ มันแปลว่าไปกับถึงเนาะ มันต้องแปลว่าขอถึงซึ่งพระรัตนตรัย ขอถึงซึ่งพระพุทธเจ้า แม่นบ่ล่ะ ขอถึงซึ่งพระธรรม ขอถึงซึ่งพระสงฆ์ แต่เพิ่นแปลว่าขอถือเอา อันนี้มันอาจจะประโยคสูงๆ เพิ่นอาจจะว่าแปลด้วยเนื้อความของอรรถ แปลเอาเนื้อความ แต่ว่าอันอาตมาว่าคันถ้าแปลเอาเนื้อความ บ่แปลเอาตามธาตุ ต่อไปมันก็แปลไปได้หมดตัวเนาะ อีหยังก็บ่ต้องแปล บ่แปลเอาธาตุเนาะ แปลไปได้ คืออยากแปลจั่งใดก็แปลไปเด้ จั่งซี่เฮาก็บ่ฮู้ดอก อันนี้ก็บ่ได้มาประมาทเนาะ ตอนนี้คันเว้าผิดก็พลาดก็ต้องขออภัยเนาะ สรุปแล้วก็คือบ่ได้กลับดอก แต่ก็สิขอเรียนต่ออีกจัก สู้อีกจักยกหนึ่ง ว่ามันสิฮอดใด ก็เบิ่งแล้วกัน ผู้ถามครูบาอาจารย์นะ ครูอาจารย์เพิ่นก็แนะนำว่า ประโยค 4 ประโยค 5 เนื้อหามันใกล้เคียงกัน ห้วย คันได้ประโยค 4 กับประโยค 5 สิบ่ได้อยู่บ่นะ ก็มีกำลังใจ ครูบาอาจารย์ทุกรูปเพิ่นสอนนี่ ถ้าเป็นบางทีก็น่าเห็นใจครูบาอาจารย์ เวลาสอนเพิ่นอยากให้นักเรียนได้เนาะ อยากให้นักเรียนได้ บางทีเพิ่นก็ฮ้าย เพิ่นก็หยังซี้นะ เฮาก็เข้าใจอยู่ บางทีเพิ่นอยากให้เฮาได้ แต่บางทีเฮาก็อยากได้อยู่ แต่มันบ่ได้ มันแบบ มันก็คือมันยากอะ ว่าง่ายๆ สรุปแล้วเนาะ เวลาท่องไวยากรณ์นี่ โอ้ย ท่องไวยากรณ์ ไวยากรณ์ท่องได้แล้ว บ่ใช่ว่าสิเข้าใจนะ เวลาท่องได้แต่บางทีไม่เข้าใจก็มี เวลามาเขียนศัพท์นี่ มาลงวิพงวิพัฒน์นี่ ท่องได้ปานนกแก้วขุนทอง เวลามาใส่วิพัฒน์ใส่บ่ถูก โอ้ย มันบ่เป็นธรรมดา มันหลายอย่างเนาะ คือจั่งอักขระธาตุวจก วิพัฒน์ การบท วจนบุรุษ ธาตุวจก ปัจจัย พวกนี้มันต้องมารวมกันให้หมดนี่ หลายๆ อย่างนี่ เฮาคือเบิ่งเฮาสิจำหวาดไหวบ่ บัดนี้วิพัฒน์อักขระมีตั้ง 96 โต 90 กว่าโตพุ้นเนาะ ลองเบิ่งติล่ะ บ่แม่นของง่าย ส่วนที่ได้รับพัดนี่ ส่วนที่ได้พัดมาตั้งอยู่นี่ บ่แม่นของง่าย เพิ่ง 8 โอ้ย บ่แม่นธรรมดา อันนี้นี่ ครูบาเพิ่นมาจากวัดเก่าบ่ ก็อยากว่า อยากให้ อยากยุเสียเพิ่น อยากให้เพิ่นเรียนบาลี จั่งว่า สิว่าจั่งใดบุนี่ ศิษย์วัดดอนกู่ อันนี้ก็คงจะสมควรแล้วเนาะ คงจะสมควรแก่เวลาล่ะ ก็ดีใจ ดีใจ อันได้พัดประเรียนมานี่บ่ได้แบบทุจริต คือเรียนด้วยน้ำพักน้ำแรง ด้วยเรียนด้วยสติปัญญาเจ้าของ บางทีบางครั้งบางการเรียนไปเรียนไปก็คิดถึงคำพระคุณหลวงตาบอก เรียนเอาบุญล่ะเอ้ย เรียนเอาบุญล่ะ เรียนเอาบุญ นี่แหละมันก็เลยมีกำลังใจ ได้แน่บ่ได้แน่ พระคุณหลวงตาก็บอกว่า คันบ่ได้ความรู้มันก็บ่ได้เสียหาย มันอยู่กับเฮาคือเก่า ถึงเฮาบ่สอบบ่ได้ แต่ความรู้บ่ได้ไปไส อยู่นำเฮา สู้ไปสู้มาได้อีหลีเนาะ ว่าโธ่ เท่านี้ล่ะเนาะ สาธุเนาะ โอ้ ตั้งแต่มาเนี่ย บ่แม่นเว้าเทื่อเดียวเท่านี้บ่เนาะ 8 ปีนี่ ถึง 10 ปีแล้วเนาะ จะว่าอันหลวงตาเนาะ ไปอำเภอป่าปาก บวชปีแรก 2519 พระเดชพระคุณ พระพิมลธรรมเพิ่นมา ญาติโยมมีนายอำเภอเป็นประธาน เพิ่นเลยอาราธนาธรรม พรหมาจะโลกา เท่าหั้นแหละ ทีเดียวเลย พระพิมลธรรม ภาษาบาลีไม่มีสระอม เพิ่นว่า มันต้องพร่ำมา ว่าซั่น หลวงตาเราจื่อแต่ผุ่นมา จังว่าจังได๋มันได้เรียน จังว่าเกี่ยวกับกูหิงเว้านะบางอย่างเนาะ มาหาหิงซะ จังซี่นะเนาะ เพราะฉะนั้นมื้อนี้ก็สมควรแก่โอกาสเนาะ พวกเฮาทั้งหลาย ครูบาอาจารย์ ผู้เป็นครูบาอาจารย์ก็ โอ้ย อิ่มใจ ลูกศิษย์ลูกหาที่สอบได้